హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు అందరూ? బాగున్నారా? నేనైతే బాగున్నానండి. ఈరోజు నేను మార్నింగ్ కాదు, ఈవినింగ్ కాదు, మిడ్ డేలో నేను చేసిన వర్క్ రొటీన్ షేర్ చేస్తున్నాను. చూసేయండి వీడియో. నేను ముందు రోజు నైట్ తోముకున్న గిన్నెలన్నీ సెల్ఫ్లో సర్దేస్తున్నాను. ఎక్కడివి అక్కడ పెట్టేస్తున్నాను. అంత నీట్గా అయితే పెట్టట్లేదు. ఇది సర్దేస్తే మనం ఫాస్ట్గా గిన్నెలు తోముకోవచ్చు కదా. పాప అయితే పడుకుంది. పాప లేవకముందు గిన్నెలన్నీ సర్దేసి మళ్ళీ తోమాలని పెట్టేస్తున్నాను. ఫాస్ట్గా ఇది ఉంది కదా, ఈ బౌలర్ స్టాండ్, నేను దీన్ని రీసెంట్గా తీసుకున్నాను. నేను ఇది తీసుకున్న తర్వాత మీకు బ్లాగ్ చేయలేదు. ఇది కొంచెం పెద్దది, 350 రూపీస్కి తీసుకున్నాను నేను. చిన్నది ఇంకొంచెం తక్కువగా ఉండేది, కాకపోతే కొంచెం పెద్దది తీసుకోవాలని తీసుకున్నాను. అటువైపు అయిపోయిన తర్వాత సింక్ దగ్గరికి వచ్చాను గిన్నెలని తోమేద్దామని. క్లీనింగ్కి నేను విమ్ జెల్ యూజ్ చేస్తున్నాను. కొంచెం ఒక 2 స్పూన్స్ విమ్ జెల్ తీసుకొని వాటర్ వేసేసామంటే చాలా సరిపోతుంది. ఫాస్ట్గా తోమినట్టు కనిపిస్తుంది కదా గిన్నెలన్నీ. నేను ఫాస్ట్ మోడ్లో పెట్టాను, సో మీకు అలా కనిపిస్తుంది. ఇలా చూస్తుంటే, ఎవరైనా ఇలా వర్క్ చూస్తుంటే మనకి కూడా చేయాలనిపిస్తుంది కదా. చేసేటప్పుడు మాత్రం ఇరిటేటింగ్గా అనిపిస్తుంది, కాకపోతే ఇలాంటి వర్క్ చూస్తుంటే చేయొచ్చు అనిపిస్తుంది కదా. నాకు కూడా ఈ వీడియో ఎడిటింగ్ చేస్తుంటే అలానే అనిపిస్తుంది. అంటే చేయడానికి ఎందుకంత ఇబ్బంది పడుతున్నాము, చేయొచ్చు కదా అనిపిస్తుంది. కానీ చేసేటప్పుడే తెలుస్తుంది ఆ బాధ ఏంటో. చిన్న చిన్న స్పూన్స్ కానీ గ్లాసులు కానీ అన్నీ తోమడానికి లేట్ అవుతుంది. సింక్ అంతా క్లీన్ చేసేసి తోమిన గిన్నెలన్నీ సింక్లో వేసేసి ఇంకా ఫాస్ట్గా కడుక్కోవడమే. ఇవి అయిపోయినాయి అనుకుంటున్నారా? ఇవి క్లీన్ అయిపోయిన తర్వాత ఇంకా కొన్ని గిన్నెలు ప్రత్యక్షమవుతాయి, చూద్దురు. కానీ ప్లాట్ఫామ్ అంతా క్లీన్ చేసేసి గిన్నెలన్నీ కడిగేస్తున్నాను. చూసారా, ఇంకొక బౌల్ వచ్చింది తోమడానికి. దాంతోపాటు కొన్ని కూడా వస్తాయి. ఇది లిడ్ విరిగిపోయింది. అది ఎలా విరిగిందో తెలియదు. పైన బ్లాక్ కలర్లో ఉంది కదా, ఆ లిడ్ విరిగిపోయింది. చాలా బాధగా అనిపించింది. మనకి నచ్చిన వస్తువు ఏదైనా విరిగిపోతే నాకైతే చాలా బాధిస్తుంది. అంటే సింక్లో వేయడం వల్ల, దానిపైన ఏదైనా వెయిట్ పడడం వల్ల అది విరిగినట్టుంది. దానివల్ల ప్రాబ్లం అయితే ఏం లేదు, కాకపోతే అలా మనకి నచ్చిన వస్తువులు ఏదైనా పాడైపోతే కొంచెం బాధిస్తుంది కదా. అప్పటికి నేను జాగ్రత్తగానే చూసుకునేదాన్ని ఆ లిడ్ని. గ్లాస్ లిడ్ కదా, పగిలిపోతుంది అనేసి. అయినా అంత పని చేసింది, అది పగిలిపోయింది. తర్వాత దీన్ని తీసేసి ప్లాట్ఫామ్ అంతా క్లీన్ చేయాలి. ఇక్కడ ప్రెషర్ కుక్కర్లో పాపకి రైస్, అంటే పప్పులన్నీ, రైస్, పప్పులు, క్యారెట్, జీలకర్ర అవన్నీ వేసి తన కోసమని వండాను. నేను ఇది ఒకటి తీసుకున్నాను, కొత్త ఐటెం. మీకు గ్రీన్ టీ తాగే అలవాటు ఉంటే ఒకసారి ఈ ప్యాకెట్ ట్రై చేయండి. ఇది గిర్నర్. మనం వరంగల్ నుండి హైదరాబాద్ వెళ్తుంటే భువనగిరి దాటిన తర్వాత హోటల్ వివేరా ఉంటుంది, అందులో అవైలబుల్గా ఉంటుంది. ఇంకా ఎక్కడ దొరకదు, ఆన్లైన్లో మాత్రం దొరుకుతుంది. దీంట్లో అంటే ఎలా యూజ్ చేయాలనేసి ఉంది. ఇది ప్రోడక్ట్ ఇండియాది, మన ఇండియా ప్రోడక్ట్ ఇది. దీనిపైన ప్యాకెట్ పైన 330 రూపీస్ ఉంది. కాకపోతే ఆ హోటల్లో మాత్రం ఒక 10 రూపీస్ ఎక్స్ట్రా తీసుకొని 340 రూపీస్కి ఇస్తారు. దీంట్లో మసాలా ఫ్లేవర్ ఉంటుంది, అంటే దాల్చిన, లవంగాలు, మిరియాలు, ఇలాచి, అదేవిధంగా తులసి, లెమన్,
అల్లం ఇవన్నీ ఉంటాయి. కొంచెం స్ట్రాంగ్ ఫ్లేవర్ ఉంటుంది, బాగుంటుంది. నార్మల్ గ్రీన్ టీ కంటే కొంచెం బాగుంటుంది. ఇందులో 36 ప్యాకెట్స్ వస్తాయి. 36 ప్యాకెట్స్ ఉంటాయి. ఇలా మనం టర్న్ చేసుకోవాలి. ప్యాకెట్ ఓపెన్ చేస్తే ఇలా థిక్ బ్లూ కలర్లో ఉంటుంది ప్యాకెట్ అనేది. దీని ఫ్లేవర్ చాలా స్ట్రాంగ్గా ఉంటుందంట. మనకి కాఫ్ కానీ జలుబు కానీ అయితే తొందరగా రిలాక్సింగ్ అవుతుంది. నేనైతే ఇది తీసుకోను, కానీ మా హస్బెండ్ తీసుకుంటారు. తనకి ఇది తప్ప వేరేది తీసుకోరు గ్రీన్ టీ. సో ఒకసారి మీరు కూడా గ్రీన్ టీ ఇంట్రెస్ట్ ఉంటే తాగే వాళ్ళైతే ఒకసారి ట్రై చేయండి, బాగుంటుందంట. నార్మల్గా మనం గ్రీన్ టీ అయితే ఏ విధంగా డ్రింక్ చేస్తామో అదే విధంగా యూజ్ చేయడం అంతే. చూడండి కలర్ స్ట్రాంగ్గా మంచి ఎల్లో కలర్లో వస్తుంది కదా. మసాలా ఫ్లేవర్ ఎక్కువగా ఉంటుంది. మసాలాలు ఇష్టపడే వారికి బాగుంటుంది, బాగా నచ్చుతుంది ఇది. దాని తర్వాత బ్యాక్ సైడ్ నుండి క్లీన్ చేద్దామనేసి వచ్చాను. బ్యాక్ సైడ్ ఈవినింగ్ టైంలో లైట్ వేస్తే పురుగులు చాలా ఎక్కువగా వస్తున్నాయి. ఎన్ని పురుగులు వస్తున్నాయి అంటే ఇంకా చాలా చాలా పురుగులు వస్తున్నాయి. మొత్తం అంతా పురుగులు అయిపోతున్నాయి వెనక. సో రెగ్యులర్గా క్లీన్ చేయాల్సి వస్తుంది. అంతకుముందు నేను 2 డేస్కి ఒకసారి క్లీన్ చేసేది బ్యాక్ సైడ్ నుండి. ఇప్పుడు మాత్రం రెగ్యులర్గా క్లీన్ చేయాల్సి వస్తుంది. గోడలకి అటు ఇటు అట్లానే పట్టుకొని ఉంటున్నాయి. వాషింగ్ మిషన్లో బట్టలు వేద్దాం అనుకున్నాను, దాంట్లో కొన్ని ఉన్నాయి. మళ్ళీ ఇంకా కొన్ని వేసి ఆన్ చేద్దాం అనుకున్నాను, కానీ బట్టలు ఏమీ లేవు. అందులో సరిపోయినన్ని లోడ్ లేదు. సో నేను మళ్ళీ దాన్ని ఎక్కడక్కడ పెట్టేశాను. చూడండి ఎంత చెత్త వచ్చిందో. అవన్నీ అంటే డస్ట్ కానీ ఏం కాదు, అదంతా పురుగులు చచ్చిపోయినాయి. లైట్కి వచ్చేసి చచ్చిపోయినాయి ఆ పురుగులన్నీ. ఇంటి చుట్టూ ప్లేస్ బాగుంటుంది, ఎక్కువ ఉంటుంది. క్లీన్ చేయడం కూడా అంతే కష్టం. నేను అంతకుముందు యూజ్ చేసిన బోర్లది టబ్ ఉంది కదా, అది నేను బట్టలు ఆరేయడానికి తీసుకొచ్చుకున్నాను. ఇంకా వాషింగ్ మిషన్లో నుండి బకెట్లో వేస్తే కింద పడిపోతున్నాయి. ఇందులో అయితే కొంచెం ఈజీగా ఉంటుంది కదా అని ఇది ఇక్కడ పెట్టేశాను. ఇంకా చూడండి ఇంత పొడవుగా ఉంటుంది, వెళ్ళి చిన్నగా ఉంటుంది. నేను దీని ముందు బ్లాగ్ పెట్టినప్పుడు చాలామంది మీ ఇంటి ముందు ప్లేస్ బాగుంది, చాలా బాగుంది, ప్రశాంతంగా ఉంది అనేసి పెట్టారు. థ్యాంక్స్ అండి. బాగుంటుంది, చాలా బాగుంటుంది ఇంటి ముందు అట్మాస్ఫియర్ అనేది. తర్వాత ఇదంతా ఊడ్చేయాలి. మార్నింగ్ నేను చిక్కుడుకాయ చుంచాను. ఇక్కడే చిక్కుడుకాయ తొక్కలన్నీ ఉన్నాయి. సో అదంతా చెత్తగా అయిపోయింది. పాప లేసే వరకు నేను ఇదంతా చేయాలి. తను లేచిందంటే మళ్ళీ ఇంకా ఏం చేయనియదు. అందుకే చాలా ఫాస్ట్గా చేసేస్తున్నాను. మీకు ఈ బ్లాగ్ ఎలా అనిపించింది కామెంట్లో చెప్పండి. దీని ముందు బ్లాగ్ కూడా చూసేయండి. అలాగే మీరు ఫస్ట్ నా ఛానల్ చూసినట్లయితే సబ్స్క్రైబ్ చేసుకోండి. నా ఛానల్లో బాలామృతం రెసిపీస్ కూడా ఉన్నాయి, మీకు ఇంట్రెస్ట్ ఉంటే చూడండి. గోల్డ్ వీడియోస్ కూడా ఉన్నాయి, ఒకసారి చెక్ చేయండి. మీకు ఏదైనా వీడియో కావాలి అంటే చెప్పండి, నేను చేయడానికి ట్రై చేస్తాను. ఇదంతా అయిపోయింది క్లీనింగ్ అయితే. డస్ట్బిన్ ఇక్కడ స్టెప్స్ పైన పెట్టేస్తే అయిపోతుంది. దానికి ఇంకా ప్లేస్ అవసరం లేదు. పాప చూసిందంటే తీసి కింద పడేస్తుంది, అందుకే కొంచెం పైన పెట్టేస్తే అయిపోతుంది. ఇంకా నేను నిన్న నైట్ ఆరేసిన బట్టలన్నీ తీస్తున్నాను. ఇంకా ఎక్కువసేపు ఉంచానంటే ఇంకా ఎక్కువ దుమ్ము పడిపోతుంది. ఇదంతా తీసేసి
ఫోల్డ్ చేయడానికి వేస్తాను. ఉంది కదా మన మంచం, ఆ మంచంలో వేసేస్తే అయిపోతుంది. బాగుంటుంది కదా మనకి ఇలా ప్రశాంతంగా బయట ఉంటే. వర్క్ చేసినా కూడా చేసినట్టు అనిపించదు. ఈ ప్రశాంతమైన గాలి వలన మనకి ఎక్కువగా స్ట్రెయిన్ కూడా అనిపించదు. ఓకే, చేసిన 1 అవర్ కొంచెం కష్టం అనిపిస్తుంది, కానీ ఆ తర్వాత చాలా రిలాక్సింగ్ అనిపిస్తుంది ఇట్లా ఫ్రెష్ ఎయిర్ వస్తుంటే. ఈ మధ్యకాలంలో ఇటువంటి స్వచ్ఛమైన గాలి చాలా కరువైపోయింది కదా. ఇంకా కొంచెం తడితడిగా ఉన్న బట్టలన్నీ నేను ఆరేస్తున్నాను. ఇలా లోపలికి వస్తే చూడండి, ఆనియన్స్ పొటాటోస్ అన్నీ చెత్త చెత్తగా చేసేసింది మా పాప.